আল্লাহ, সকালে বালা দোকান কান্দার করছি রে ভাই, এগু কাস্টমার নাই দেখো। আর দোকান খুলিয়াও কিতা করতাম, আর কাস্টমার থাকতা কইতো না। ওই জাসনু বাটপার এগু আছে, আইয়াও খাইয়া যাইবো কি বাকির কথা। কত টেকা পাইতাম, ওগুনতা দে না। আরে খালি খাইতো, খালি বাকি খাইতো। কিতা ওটা? দোকান চাচা? কিতা বালা নি, এটা কোন আত দিও না, আত দিও না। হয়তো না আইলে আত তো কি ময়লা কি? না, না, এটা আজকে নিয়ে দেখতাম না, এটা না। এটা জানি কি টাটকা মাল। এটা টেঙ্গা টেঙ্গা লাগে। এটা খাইগুন না কিতা, গরম মশলা না কিতা? বুঝরা না নি, ইটা তুমি হাত বা বানাইছি, ও মাত্র বানাইয়া তুলিয়া দেখরা না। ইটা অইছে হুরিয়া, ইটা তো গুড়াই হইতো না। এক কাম কর, আচ্ছা, যেখান অইবার অইছে, আমারে বালা করি কাপ দিয়ে এক কাপ চা দে। আর ফুলাও আছে নি? আছে, আছে, আছে। তা বালা নি, কিরা চাউল, বাড়ি চাউল নি? বালা ফুলাও দে 20 টেকা। আর সিঙ্গারা একটা দুই তিনটা, এক কাপ চা দে। আর ভিতরে গিয়া বইয়া। যাও, যাও, ভিতরে যাও। বালা বালা দিয়ে দিস। ওই দইয়া দিব রে। সাব, ও যে বাটপার সিটার অকলরে খাবাইরা, ইতা খাইয়া অইয়া টেকা টুকা দিব নি? বালা করি বুঝিয়া খাবাও। আমি তো ডরাইয়ার রে বা, খাতার মাঝে কত টেকা, আর না খাবাইলে নু দিত না, বাকিগুন। বাটপারে বড় বাটপার। সিটার আস্তা, আস্তা সিটার, টেকা দিব কি না? বুঝছো? আইলো খাওয়ার বেলা। চিল্লার দেওয়া কত বড় চিল্লানি চিল্লার, রুশে দে, রুশে দে। মাতে, এরাই। আইয়া যাক কি? কত টাকা পাইতাম রে, ওগুনটা দেও। ইয়া মরতো। কি পয়সা দিতাম? কত সময় লাগবে বেটা আনিয়া দিতে? অত মাত মাতবার কাম নাই। মাততাম না কিতা, যাইতাম আর ওখানে টেকা 2 লাখ আরোগ্য দিছি আমার। এর বাদে ইটা কিতা? হাসর লাগান করে খানো। আমি, আমার বাপ দাদা, আমি গোষ্ঠী ইটা বালা বালা উঠে বলিয়া তারার জীবন গেছে। আর আমি তো ইয়া বলিয়া চা, এর খালি এলাকার ওর থেকে তোমরা। ইটা কিতা কাজ কাম আছে? বাবা রে, বাবা রে, যেন যাও, অনো খালি বাকি। আস্তা দোকানে বাকি। আস্তা ইলেই কোন তোমার এই বেটায় বাকি আমারে করছে না, বাকি কিতা দিতাম না, এই টেকা। দিবাই তো, বইয়া খাইয়া টেকা আমার কাছে। পাইতা বলতে পাইতো, ও দোকানদারে পাইতো। ইটা রেকর্ড নাই। এই বেটা, চা যে দিলে, মিঠা কমাইয়া দিছো তুমি। আমার নু আবার ডায়াবেটিস বেটা। ও বাবা, চিনি কম আছে রে বাবা, মরতায় না তুমি। ও বাবা, অইছে রে বাবা, যাও। যাও, যাও, এখন যাও। খাইয়া রে বাবা, খাতার পয়সা কুনটা দিয়া যাই। এ বেটা, এই পয়সা না তুমি নিবে। খালি পয়সা আর পয়সা। আমার কাছে পয়সা কোন বেটায়? ভাই, এটা রেকর্ড আছে নি? আমার বাপ দাদা, আমি বুঝছি অইলা। বরত্ব দেখাই দেখাই চলিয়া গেছইন জীবনে। খালি এক টেকা, টেকা। টেকা কিতা একদম নাই নি? আমার দাদা কিতা সম্পত্তি কম আছিল নি? আল্লাহ, আল্লাহ, খালি টেকা। মানুষর মুখে গো শুনছি, আমার দাদার কাছে সব সময় টেকা 5-7 লাখ থাকতো। আমি তো দেখছি না হয়তো। জমিন এক জাগা বেচলে টেকা 1 কোটি পাইমু। আর এ খালি টেকা টেকা করে। আস্তা দিনে তো চা বেচিয়া মনে হয় টেকা 300 তোলা করতে হয় না, টেকা টেকা। 2-4 টেকা পাইতে নি আমার কাছে? দিমু তো? না দিমু নি? হয়তো আজকে জ্ঞান কিনা, আজকে ডর, আজকে তো ব্যাংকও বন্ধ। আজকে তো ব্যাংকও বন্ধ, টেকা তুলতে দিলাম। ঘরো রাখি না, চুরটার ডর, দাদা ঘরো রাখি না। খাইলো তো বালা কথা, আইয়া কিতা কইবা, আল্লাহ জানে। আমার এখন টিস্যু দে বাবা। টিস্যু? না, টিস্যু দে। হ্যালো। ঠিক আছে, দাও। Labour tissue. Labour tissue, আমি লেবার নি। বাস বারো, বাস বারো। এখন টিস্যু রাস্তা তোমরা বাজারে জানি, মানে এখন টিস্যু ওটা কাগজ দিয়ে মানুষের দিবা। দূর কত হইছে? 35 টাকা। 35 টাকা? ঠিকই যাবে। খাইলাম তো কম খানি, 35 টাকা দিয়ে। আচ্ছা, যাই হোক, দেখে নিতে দাও। হ্যাঁ? লেখি নিতাম। আগরও তো 6 মাসের পয়সা পাইতাম। ওগুলো দিলে নাই, ওখানে নগদ টাকা গুনতা দিমু নে, এক লগে দিমু নে, ওগুলো তো লগে লেখি আমি লইয়া নি না মারিয়া। আমি তো বাটপার না রে, আমি তো দিমু টাকা, লেখিলাম। না, না, লেখা যাইতো না, আগর টাকাও দিতে পারে না, অল্প দিন দিলাও। আচ্ছা, অতটা মাতিস না, লেখিলাম, অতটা মাতিস না আমার লগে। না, না, ও তো আগর কতটা টাকা পাইতাম, আচ্ছা, টাকা তুমি দিমু তো। 6 মাস, 6 মাস, টাকা কত হইয়া যায়? মাত্র 6 মাস হইছে নি ওবে? দিয়ার, দিয়ার, এর ব্যবস্থা করিয়া দাম। আর বাটপারি কারবার করবার কাম নাই রে বা। তোমার নাম লেখতে লেখতে তো জাগা নাই এ খাতার মাঝে, বুঝছো নি? টাকা কিন্তু অখন দিয়া যাও। এই, তুই বাটপার কারে কস? আমি মামু জাসনু, সারা এলাকায় আমারে চিনইন এক নামে, মামু জাসনু হিসাবে। মানষর গেছে আমার লাখ লাখ টেকা পাওয়ার লাইন, আর তুই আমারে কইরে বাটপার, মুখ সামলাইয়া মাতিস কইলাম। আইজ কইয়া গেলাম, যা মাতিস হিসাবে মাতিস। চাই চাই লাখ কোনদিন কথা কইবা না, লেখা তা, এমনেও দিমু। বেড়াই, খালি লেখিলাও, লেখিলাও কই। সারা দোকানো বাকি, অমুকর দোকানো বাকি, কামরানোর দোকানো বাকি, অমুকর দোকানো বাকি, খালি বাকি আর বাকি। আর খালি কইবো টেকা আর টেকা তা। তার ধন সম্পদ অতা হতা দেখায়। আর ও তো কতটা টেকা বাকির খাতার মাঝে লেখিয়া থইয়া যায় ডেইলি। অত বড় বাটপার, বেড়ায়নি। এই বাটপার, এই, নৌবা। তুই আমার 4500 টেকা। কছাইন আইজ কতটা দিন অইছে তুই নিছস? তোর ফুয়া অসুস্থ অইয়া তুই টেকাটা নিছলে। নিয়া আইজ আমার টেকাটা এখন পর্যন্ত কুনু খবর নাই। কতটা দিন ধরি তুই আমারে আটাইরে। তোর আল্লার নু দুয়াই, তুই আমার টেকা কুনটা দিলা রে? চাস কিতা? কারে বাটপার কইরা তুমি? কারে কইতাম, তোরে কইরাম, তোরে। আমারে? ওই ও। আমারে বাটপার? কত বড় বাটপার এবলা চিন্তা করো, কয় তারে কইরাম নি আমি। এটা নাই। কথা কান্তা কিন্তু বুঝিয়া উঠতাম পারলাম না। আমি দেখতে দুখতে কিতা তোর লাগছে বাটপার লাখান লাগের নি? আমার কিতা কুনু মুখা কম আছে নি? তুই বেটা স্কুলে একবার লেখাপড়া করতে নাই, মুন্তা বুঝলাম না। আমি একজন জ্যান্ত জুন্ত, দেখতে হুনতে আমি কুনু মুখা কম নাই, একজন ভদ্রলোক মানুষ আমি। আমারে কস বাটপার, তুই ওলা অশিক্ষিত নি বে? এই। এ? তুই ও কুট পিন্দিলাইছস দেখিয়া নি তুই ভদ্রলোক? হে? তোর ইতা মাত বাদ দে। তোর ইতা মাত আমার হুনার দরকার নাই। তুই আমার টেকা কুনটা কুনদিন দিতে অখান ক রে বাবাই। বুঝছস না, আমি বড় বিপদো আছি রে বা। আর বাটপারি খান্তা করিস না। আল্লার নু দুয়াই। আমাকে এলাকার সবাই মামু জাসনু বলে চিনে, আর তোমার মতো টেনাইয়ে আমাকে রাস্তাঘাটে অপমান করিবায়, এটা আমি মানিয়া নিতে পারি না। এই ছোট লোক, আগামীকাল সন্ধ্যা পরে ইলাইগঞ্জ বাজারে শাহী নজরুল কমিউনিটি সেন্টারের সামনে যোগাযোগ করিবে, তোর টাকা আমি এখানেই দিয়া দিব, বুঝতে পারছো? ও মা গো মা, দেখরায় নি কিতা শুদ্ধ ভাষায় আমারে হে বুঝার, হে? চিন্তা করো। আচ্ছা, শুদ্ধ ভাষায় যখন মাতছস, আমার টেকা কুনটা তুই ওলাখান দিলাইস, হে? এলাকার সবাই আমাকে মামু জাসনু বলে চিনে, আর তুমি ছোট লোকে আমাকে রাস্তাঘাটে অপমান করিবায়, এটা আমি মানিয়া নিতে পারি না। তোমাকে যে জায়গাতে বলেছি, সেই জায়গাতে সন্ধ্যা পরে যোগাযোগ করিবায়, তোমার টাকা আমি দিয়ে দিব। যাও এখন। আরে বড় লোকর ঘরো বড় লোক, টেকাটা যেন বালা বালা পাইলে। বুঝছস? আমার 4500 টেকা। আর দেখো কি কুট কাট লাগাইয়া এ আটের। হ্যাঁ? তারে কেউ কইব নি হে ওলা বাটপার? আল্লাহ, বাটপারর মাঝে তো কত ধরনর ভেলকি আছে। তুই দেখাইলে রে। আমি খালি টেকাটা মিস কর দেওয়া, তে টের পাইতে তুই। রুবি নি গো, উবা, উবা, উবা। ই কোমরো কাপড় গেছলিয়া কই যাইতে? কেউরে মারা দুরা দি না কিতা বে? ও সোনা মাই, আমি কই যাইতাম? তোরে কইয়া যাইতাম অইবো নি, হ্যাঁ? না, কইয়া যাইতায় না। মাঝে মধ্যে আর কি তুমার উপরে একটু দাবি খাটাই, বুঝো না নি? একটু আর কি। এই বেটা, দাবি খাটাইতে? তুই কিতা রে আমার উপরে দাবি খাটাইতে, হে? তুই কিতা কইতে চারে আমারে? না বে, বুঝাইতাম চাইয়ার না। তোরও বয়স বাড়ি গেছে, আমারও কিন্তু বাক্কা বয়স অই গেছে। তুই ইতা কিন্তু বুঝোস না নি? অখান বুঝাইতাম চাইয়ার তোরে। ও সোনা মাই, এই, তুই কিতা মনো বুঝোস? তোর লাখান হজাত বেটারে আমি বিয়া করমু নি? বিয়া করলে আমি লন্ডন দেখিয়া বিয়া করমু। ও আশায় তো আমি অখনো রইছি, বিয়া বইতাম না। হ্যাঁ, তোরে বিয়া করতে অইলে বউত আগে বিয়া করতাম পারতাম। তুই ইতা স্বপ্ন দেখিস না তুই। ও রুবি, তুই যে আমারে কইরে আমার লাখান বেটারে বিয়া করতে নায়, বালা কথা। তুই তোর বয়সটা দেখছস নি? নিজরে তুই দেখ। আর খালি যে লন্ডনি লন্ডনি কইরে, লন্ডনি কইয়া কইয়া তোর যৌবন কালটারে একবারে অধঃপথে নিছস। তুই ইতা বাদ দে, একটা বার আমার কথাখান মানিলা, দেখবে নে তোর ফায়দা অইবো, আমারও অইবো। আমার বয়সটা কিন্তু দেখ অতিরিক্ত অই গেছে। আর তুই বয়সটা খুয়াইস না, আমারে তুই মানিয়া নাকি আমরা একটা বিয়ায় আবদ্ধ অই যাই, ভালা অইবো। আর নাইলে গো রুবি দেখবে, কুনু এক সময় তোরে রিক্সাআলায়ও কিন্তু বিয়া করতো না, পস্তাইবে কিন্তু। আচ্ছা নি, পস্তাইমু নি, হে? অয়। এই, তুই কিতা কইতে চারে আমারে? তুই কিতা কইতে চাইরে? হে? অখন তোর মতে কিতা? আমি কাজি আইনা অখন তোর গলাত ঝুলি যিতাম নি? হি? অইলে তো বড় বালা আছিল। আমি তো ও, সোনার চান রে, তুমি অতা স্বপন দেখো নি? যাইগিয়া, যাইগিয়া, হি? ও চান্দু, ইতা স্বপ্ন দেখলে অইতো নায়, বুঝছো নি? হইরা যাও, অইন্যখানো গিয়া মরো। যাইতাম আছলাম আর অখানো, বুঝছস নি? আর না তোর জুতা দি বাইরিয়া তোর বিয়া করার সাধ মিটাইলাম নে আমি, বুঝছস নি? তোবা, তোবা, তোবা। ও রুবি, তুই আমারে অলাখান কইতে পারলে নি? আমি অউ কার লাগি বয়সটা কাটাইলাম রে গো। ও সোনা মাই গো, তুই আমার লাগি বয়স কাটারে নি বে? আমি তোরে কতদিন কইছি নি, তুই আমার লাগি বাড়ছে, আমি তোর টাইন বিয়া বইমু? হে? পাড়ার কয় তার তলে থাকিয়া লাখ টেকার স্বপন দেখোস নায় নি? হে? আমি বিয়া বইলে নায় নি, লন্ডনির টাইন বিয়া বইমু। যেছা মেছা তোর লাখান ফকিরর টাইন বিয়া বইতাম না। কিতা চিন্তা করিস না। আমার বয়স অই যার আর তাইন, এই, কুনানো যাইতে আছলে, যা, যা। যাইয়ার গি রুবি। যাইয়ার গি রুবি। এই, তোরে কে কইছে আমারে অনো উবা করাইতে আর সময় নষ্ট করতে? এক সময় পস্তাইবে, আর পস্তাইবে সময় মনো রাখিস, আমারে পাইতে না। আচ্ছা, আমি তুমার আশা করতাম না। ফকিরর ফকির কুনো। আইছে আমারে বিয়া করতো। কি সব? ও বেটা, ভাতিজা, বাক্কা খরচ মাত্র তো চাচি কইয়া দিলে, হলতা তো দোকানো আছে নি বেটা? চাচা আছে, কিতা অইছে? আপনে খালি কউক্কা। কিতা নিতা রে বাবা, অউ দেখো তেল, আমার সাথে। অউ দেখো। অউ দেখো, তুমারে দেখাই, তুমারে দেখাই, দেখাই, বাবা, দেখাই যা। বুঝা লাগছে না, অউ দেখো, ইগুর কালার কিতা, আর ইগুর কালার কিতা, বাবা রে বাবা, তুমি নিউজও দেখছি। কথার মাঝে কিতা ফরমালিন মনে হয় ঢুকাই দিছে রে বাবা। ইটা খাইলে আরে ও বাবা। আচ্ছা, এক কাম করো। আরে দাও। খালি এটা ব্যাগ তো বলছি, এটা ব্যাগ তো বাক্কা করো, সে ঢুকে যায়। দাও, দেখে দাও, দাও, দাও। বাবারে, আমার দোকানো কুনু ফরমালিন নাই। ইতা ভেজাল মাল আমি রাখিও না। ও বাবা, বুঝছি। বুঝছি রে বাবা, বুঝছি। তুমি আমারে দেও, ব্যাগ লও। ও তেল দেও 1 লিটার ধরো। আর ও চিনি দিলাও 1 কেজি। চা পাতা দিলাও 1 কেজি। আর কিতা ডাইল দিলাও, মসুর ডাইল, মসুর ডাইল 1 কেজি। আর ও বড় নুডলসও খুললাম, ওই ডরে বুঝলে অবশ্যই তো। ব্যাগো ভরো। ভর রে বাবা, ভর, উঠে ভর। বেলি বলতে। ওই লোক, আপনার বড়ি লিখি সপ্তাহ, তা, তা কইছুন। আরে বাবা, আরে বাবা, তো চাচি আরো কিতা কইছে রে বাবা, আউরি নিছি। কিতা তেল একটা নাম কইছে। চাচি কইছুন, টুকা দেখা লাগিয়া লই আইলা না। ওই না, টুকা, টুকা দেখার সময় আছে, ইগু কিতা না পারবে না। ওই লোক কি আপনার ও দেখিলাম না। আমার আছে, আমার আছে, আর ইগু দাম কত? দাম তো আছে আপনার 120 টাকা লেখা বেটা, কত রাখবো? আপনার কাছে কিতা কইতাম, 120 টাকা। এখান আছে লেখা আমার। ও বাবা, 70 টাকা দিব, ওদের, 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 ওদের। আরে বাবা, এটা মাছের বাজার না। মাছ বাজার কিতা ওটা? দাম না, এটা আপনি সিগারেট দেবেন, আপনি বেলা। নাও নি, না, তোমরা এখানে। কত দিয়ে করতা? জি, করছি। আচ্ছা, কত হইছে হিসাব কর? হিসাব কত হইছে? বেশি হইছে না। 550 টাকা হইছে মাত্র। 550 হইছে নি বাবা? আমি আরো কইয়া মনে হয় 1000-এর উপরে হইয়া আছে, আচ্ছা। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। কিতা হইছে বাবা? চাচা গোসল আনছিলাম। আর গোসল করবার সময় মানি ব্যাগ তো ছিলাম, এটা খুব গাঢ় আন্দাজ। আর মানি ব্যাগ গাঢ় রয়ে গেছে। আচ্ছা, এক কাম করো, কিন্তু তোমার বাকি উকি নাই। চাচা বাড়িত যাইবে, আর আমি যাই তোমার এই লইবা। আর আমার কোন দাম না, কদিন পরে তোমার দিবে দাও। ও বাবা, বাকি উকি দিতাম না রে বাবা, এটা কতদিন ধরে গেছে? না, না, ইগুন, তুমি মনে করো, ইগুন বাকি না, ইগুন দেখা যাইনি আমার একদম। ইয়াও তোমার এনে আছে, ইগুন দিলাই। বাবা, ব্যাগ তুমি লেখি রাখো। বড়িয়া। লইতে মাঝে কিতা করতাম? ও, তুই কিতা লইতে লইলা? তোর লাগান লইলে নি, ওটা আত লগাই খাওয়া দেই আমরা। ওই যে আমরা খরচ বলি বলি না, এই তোমার অভ্যাস আছে, ব্যাগ ভরিয়া লইয়া যাওয়ার অভ্যাস আছে। এইটা আজকাল তুমি আমার দাদা বলে না, বলে না। আপনারে চিনি, কি হইছে? তুই চিনতে না, উনি তো লগে কিতা হইছে? আমার আইনা তো আমি তো আপনারে আস্তা দিলে কিন্তু মানুষে চিনি। আমিও ভালা করি চিনি। আপনি কত নব্বাদ। লইয়া যাইতা। কিতা বা? যে লাম্বা লাম্বা মাতিয়া গেল, নগদ দিয়া গেছে গেছি না কিতা? না রে ভাই, নগদ নগদ না, বাকি কি লইয়া, লইয়া মালু লইয়া, বাদে কর বাকি। ও, তে ইটা তো পুরানা গেছে। তুমি নু বাকি দিলা, এতে বেশ নু থাকতা না, এক মাসর ভিতরে নু আটাইয়া যাওয়া লাগবো। কিতা করতাম, সারা ইলা ইগুন এমন কোন দোকান নাই রে বা, এখন না দিলেও পারি না। চাচা হিসাব গাঁও সব খালি লাম্বা লাম্বা গপ দে, এন বাবুলা আসলা, ওলা আসলা। তাই নিতে যাবে বাবু, কে জানে? হে তো ও কামরার, কামরারও দোকান সারা খাই ভাই। ইখান তো জানি, হকলর দোকানও খাইছে, কিন্তু বাপ আসলা তো আসলা সময় আসলা, কিন্তু হে কোন জিনিস, ইখান তো হকলে জানে, তুমি জানিও নি কেনে তারে দিতায়। হে তো মুখর পুঞ্জি দি সারা বাজারেও খাই দিছে। এখন তুমি মানবতা কররায়, ইলা মানুষে মানবতা করইন না, ইটা বাটপার, ও আর ওটার দোকান খাইয়া, এখন হি দোকানেও যায় না, ওবায় ওবায় দেখলে বাগে, কে ডাকে ফোন দে, ফোন দিলে ফোন ধরে না, একটু সমস্যা রে বাপ, দিও না। 2 মাস যাইতো না, তুমি দোকান লাগাইয়া বাড়ি যাও। ওই যে গেটআপ লইয়া আটে, বুঝা যায় মনে হয় প্রাইম মিনিস্টার, ইটা আসলে ব্যবসা করা যাইতো না। হায় রে হায়, ওরে বা বুঝাইতাম পারিয়ার না তোমারে। ও গেটআপ আর মুখ, ও তার দুইটা পুঞ্জি। ওনার মাঝে আমি মাতিছি না কিতার লাগি জানো নি? এ টাই ফিনছে উল্টা, ও পুঞ্জি দেখাইয়াও চলের, তোমারেও বেচিয়া গেছে কি? ইতা কয়দিন করবো হে? ও যে তুমিও ই কামটা করলায়, আসলে তোমারে কিতা বুঝাইতাম বুঝছো নি কিতা কইছি? এগু আইলেও সালাম দূরই থাকতে দিয়া বিদায় করি দিও। আর নাইলে কাম দেখাইয়া কেশ তালা মারিবা, পেশাবর দুয়ার দেখাইয়া যাইও কি? বাস বাই। কয় কান্দিন ইলাইগুন ব্যবসা করবা, ওটা করি করি হে ইলাইগঞ্জর প্রত্যেকটা দোকান খাইছে। কতবার যে কইতাম রে বা, বিরক্ত ইগুর উপরে, প্রত্যেকটা মহাজন বিরক্ত। কিতা করতাম রে বা শরীফ ভাই, আমার আগরও প্রচুর টেকা বাকি পারায় তার গেছে। এখনো ভাই আবার লইয়া যায়, তুকাই পাইয়ার না, মানে না দিলেও সমস্যা, বুঝছো? আর দিয়া আগর টেকা কিন্তু তুলার লাগিউ আমি কিছু হালকা বাকি দেওয়ার চেষ্টা করি যে দিলেইবো, দিলেইবো, ও আশায় আমি দেই। আসলে ইলা আমার না। আচ্ছা, আচ্ছা, ওপরর বাকি ওগুন পাওয়ার আশায় তুমি ওখন বাকি দিরায়। আর ব্যবস্থা কিতা করতায়? তে সুনাই চাচারে পাইলে বিচার দিও। আর আরেকখান হুনো, কোনো দর্জির খরিদর কারণে চাকরি, কয়দিন করিয়া বাদ দিলে, তখন আরেক চাকরি ধরে, চেষ্টা করে চাকরি ধরতে করে। চাকরি ধরিয়া কিতা করতো? চাকরি তো ঘুরাইয়া করে না। তে তোমার পয়সা, হেন পয়সা দিত কিলা? তুমি খাইছিল খারাপ, একবারে ওদের করতে গেছে কি? তুমি ও সুনাই চাচারে পাইলে অবগত করি দিও, করিয়া দেখিও কোন লওয়া যায়, আমি চেষ্টা করি। বুঝছো নি? আর চিন্তা করার নাই। এখন আমারও খরচ দিলে আমার সময় নাই। আমার 22,500 টেকা খাইলো, খাইয়া যে কয় উদয় হইল। ও বেটি রুবি, কই যাইতে গো মাই? ই আতর মাঝে রশি, কিতা বিষয়? অত রাগ দেখা যায় মাথার মাঝে। গরু উরু আরছে না কিতা? হায় রে বা চাচা, গরু আরছে না, ছাগল আরছে না, কিচ্ছু আরছে না। আমার তো 22,500 টেকা হারি গেছে রে বা। ইয়া, কই বেটি? কেন বে? হ্যাঁ, কুনবায় পড়ছে নি কেন? ইস রে বা চাচা, আমার কুনানো আরছে না বা। ও যে জাসনু, জাসনু কইতাম কিতা? ওই তো যে মামু জাসনু টাইটেল লাগাইছে। আসাইলে গো মাই বগলে দি। আরে গো মাই, ও ইন্টারন্যাশনাল জাসনুর কথা কইরে নি? একবারে ভুসি মাল থাকি ধরিয়া একবারে জুতা সিলাই পর্যন্ত যত দোকান দাকান আছে, মানষর লগে চিটারি বাটপারি করিয়া সবতা খাইলিছে। আর তুমি কইরায় তুমার 22,500 টেকা নিছে গি, ইতার কুনু পাইবায় নি? হো চাচা, আমি রুবি, আমার টেকা খাইয়া এ জান বাঁচাইতে পারবো নি? হ রশি, একটা সপ্তাহ ধরি আমি রশি লইয়া ঘুরারাম, তারে জিনো পাইমু, রশি দি বাইন্দা, তারে দইরা বাদাম দিমু। কিন্তু বা চাচা, সবার টেকা এ মাইরা খাইতে পারে না, আমি রুবির টেকা মাইরা খাইয়া তার জান বাঁচাইতে পারতো না। ও বেটি, তুমরা তো জানো এগু বাটপার, চিটার। তে তুই গিয়া এগুর লগে ভিড়লে কিলা? কিলা ভিড়লে গো মাই? ও চাচা, তুমি যে এখান কথা কইলায় রে বা, ইটা আখলর কথা কইলায় নি? হে যে সুরত লাগায়, যে টাই লাগায়, কি টুকুট লাগায়, তারে বিশ্বাস করতাম না, তে কারে বিশ্বাস করতাম বা? আর কি মুলাইন মাত আইয়া দেয় রে বা, কি লাম্বা লাম্বা গপ দেয়। আমি বুঝছিলাম, ও বা চাচা, তুমরা তো হকলেই জানরায়, আমি লন্ডনি জামাইর আশায় বিয়া আইজ পর্যন্ত বরাম না, কিন্তু তিনবারে তারে আমি গনি গনি দিছি 22,500 টেকা। আর আমার লগে কি বাটপারি করলো? হকলর লগে বাটপারি কইরা এ জান বাঁচাইছে, কিন্তু আমার লগে বাটপারি কইরা এ জান বাঁচাইতে পারতো নায়। ও বেটি মাই, তুমরা তো জানো, ইগু চিহ্নিত বাটপার, রাস্তাঘাটে, বাজার হাটে, চাইরোবাদি খালি চিটারি বাটপারি করে। আমারে কত মানষে বিচার দেইন, বুঝছো নি? আমি হুনতে হুনতে আমার কান মগজ হকলতা বন্ধ অই গেছে গো মাই। এর বাদে আচ্ছা দেখো, তুমি কষ্ট মষ্ট করি লইতায় পারো নি তার গেছ থাকি। ও বা চাচা, আমি আমার টেকা লইয়াই ছাড়মু। তারে যদি একটা বার খালি বান্ধি দিতাম পারি, গাঁওর কুনু মুরব্বি আইলে কামাইতো নায়, কেউ ছুটাইতো পারতো না আমার আত থাকি। আচ্ছা গো মাই, তুমার সবতা তো হুনলাম, দেখো তুমি টেকা কুন্তা লইতায় পারো নি, আর যদি তারে বান্ধি দিতায় পারো, তে চাচারে একটু খবর বর দিও আর কি। যাই আর কি চাচা। মাইয়ে লাগাল পাইছে, ঢুকাইবো অখন বাস। যাও বা চাচা যাও, দুই একর ভিতরে খবর ঠিকই পাইবায়। আমি টেকা এগুন লইয়াই ছাড়মু, তারে একটা বান যদি দিতাম পারি আমি পাইয়া। অত বড় বাটপার, একবার চিন্তা করো। আর অততা করিয়া কইছি রে বা, তুই আমার টেকা কুন্তা দিলাইস না, আমি বহুত বড় বিপদর মাঝে আছি রে বা। এ আমারে কইলো কাইল বিকালে আইয়া টেকা নিস। কইয়া তার, এ বাটপার, তুই অনো উবা চাই। তুই কিতার লাগি আমার লগে বাটপারিটা করলে? কাইলউ কইলে তুই আমারে সেন্টার সামলাতে আমি তোর গেছ থাকি টেকা নিতাম। উবাইতে উবাইতে তোর তো কুনু দেখা নাই। ও ভাই, ও ভাই রে বা, আমারে বাটপার ডাকিস না রে বা। আমি তোর টেকা ঠিক টাইম মতো কইছিলাম দিলাইমু। তোর টেকা লইয়া আমি বার অইতাম, আর আস্তা কমরর লগে এমন বাড়ি মারছে রে ভাই, যার কুনু সীমা নাই। ওই যে আমি আরতাম পারি না, ওই যে মারছে না ভাই গো। হাছাউ করে নি তোর রগে টানা মারি দিছে, আমার তো বিশ্বাস অয় না। তুই যে বাটপার রে বা। তুই বিশ্বাস কর রে ভাই, এমন বাড়ি মারছে রোগে, যার কথা তোরে কইবার মতো নায়। আমি মিছা মাতরাম না রে ভাই, ওলা বাড়ি মারছে রে ভাই রে। ও ভাই গো। এই, তোর তো আইজ ওটা, কাইল ওটা। তুই ইতা করতে করতে বুঝছস না, আর আমারে আটাইতে আটাইতে আমারে একবারে ফেটা করি দিছস। আমি যে অবস্থা দেখলাম না, তোর গেছ থাকি মনে হয় আমি টেকা গুনা আর পাইতাম না। এছাড়া মনে হয় আমি তো ছাড়ি দেওয়া লাগবে। তুই এক কাম কর, তুই তো আমারে এমনি দিতে না, তুই আমার হোদানো, তুই আমার টেকা গুনা দিস। আচ্ছা, যা। এই, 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 আমার ডাউস কিতার লাগি? বাবা, কিতা কইলে আমি বুঝছি না। কিতা কইতাম, হউ জানো দিতে আমার টেকা। ইয়াল্লা রে ভাই। আতাই দিতাম। ইয়াল্লা রে ভাই, আল্লাহ বাঁচাইছইন রে বা। হউ জানো যে জাগা দিতাম। আরো 1-2 হাজার টেকা আমারে দে রে ভাই, এক লগে দিলাই বুঝি রে বা, হউ জানো রে বা ভাই। চিন্তা করো বা সোনা, কত বড় বাটপার হে। আরো বুলে 2000 টেকা দিতাম, তারে হউ জানো দিব হে আমারে। এক লগে দিলাই, এক লগে। ও বাটপারর ঘরো বাটপার গেছস নি? তোর রোগ তো একটা গেছে না নি? আরো যে কয়টা যাইবো, ঠিক নাই। টেঙ্গা বাটপার না। ইয়া আল্লাহ মাবুদ, 4500 টেকা আমার দিছে, কয় আরো বুলে 2000 দিতাম, হউ জানো হে আমারে দিব। দেখো রে বা সোনা, ও মিস্ত্রি তো কইছিলাম, ওখান ধরে দুইটা টুকরা ফ্রি করিয়া দিত, হ্যাঁ? ওখান তাও ফ্রি করিয়া দেন না। আর কত কষ্ট হয় লাগাইবার সময়। কিতা কইতাম, বাজারো যাইতাম আছলাম। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। কিতা রে বাবা, কিতা লাগি আইছো? ওই রে বাবা, যাইতাম আছলাম বাজারো, বুঝছো নি? তে আচ্ছা, কিতা দরকার তোমার, তে কইলাও। ও তো যাসনু রে বা, বুঝছো নি? কিতা কইতাম, দোকানো বাকি যাসনু নায়, তার একটা টাইটেল আছে, উরফে যাসনু মামু। তার জ্বালায় আমরা ব্যবসা বাণিজ্যটা করতাম পারি না। খালি বাকি, খালি বাকি নায়, বুঝছো নি? বাকি জ্বালায় আমরা পুঁজিপাতি সব শেষ অই যায়। ওই রে বাবা, কত কল। তোমরা যাসনুর বিচার দিরায় আমার গেছে। বাজারো গেলে, হাটে ঘাটে, হকলখানো গেলে খালি যাসনুর বিচার। ইগিয়ে তোমার মাইনষরে সাতাইতে সাতাইতে আংরা করি ফালাই দের একেবারে, বুঝছো নি? কিতা কইতাম ইগুর কথা? অউ রুবি অগুর 22,500টা টেকা মারি দিছে, বুঝছো নি? ইগিয়ে দেখছি রশি লইয়া তুকার। এখন কও চাই তোমরা, আমি কিতা করতাম? ও বা চাচা, তুমি যদি কও কিতা করতায়, তে আমরা টেকা গুনতা কিলা পাইমু রে? আপনেও এলাকার মুরব্বি রে বা চাচা, আর আপনেও কম বেশ ই এলাকার সবর বিচার আচার করইন, সবে আপনার কথা মানে। এখন আপনার গেছে আইছি, আমরা অউ টেকাটা কিলা পাইতাম, এখন আপনে যদি উদ্ধার করি না দেইন, তে আমরা কই যাইতাম? আচ্ছা রে বাবা, পুত অকল, তোমরা বিচার দিছো আমার গেছে, আমি এলাকার কিছু ময় মুরব্বিন্তরে লইয়া, বুঝছো নি, ইগুর একটা ব্যবস্থা করমু, ব্যবস্থা করিয়া ইগুন তোমরার টেকা ইগুন উদ্ধার করিয়া দিমুনে। দেখি, আমি তারার লগে মাতি, আর অউ টেনাইর লগেও মাতমু, মাতিয়া হকলটিরে দলা করিয়া, একটা ফয়সালা করিয়া, অবশ্যই একটা বিচারর জো পাইবায় তোমরা। তোমরা একটু শান্তি থাকো, ধৈর্য ধরো, সবর করো, বিচার পাইবা ইনশাল্লাহ। আচ্ছা রে বা চাচা, তে আমরা দেখিয়া দিও। আর অউ যে মামু আছইন যে, ও আমার সারাটা দোকানর খরচ নি নি, সারা পুঁজি বাজার ধরাই গেছে, বুঝছো নি? আমার টেকাটা কিলা পাইতাম, আমার টান টেকাটা কিলা পাইতাম, আমারে দেখিয়া দিও। ওই রে বা চাচা, আমার এক চিনি চাপা টান টান টেকা গুনতা নাই, খাইয়া বুশ নাশ করি লাইছে রে বা। আচ্ছা, তোমরা এখন কোনো চিন্তা করিও না। কেনে যাইতায়, তুমি যাওগি। তে যাইয়ার গি, আসসালামু আলাইকুম। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। দেখরায়, অউ যাসনু অগুর যন্ত্রণায় কুনবায় যাইতাম, কিতা করতাম কও চাই। ইগুরে কঠিন একটা ব্যবস্থা করা লাগবো। উদ্দেশ্য করছিলাম বাজারো যাইতাম, যাইগি, দেখি অয় কিতা করা যায়। কিতা রে টেনাই, কই যাইতে তুই? আর কই যাইতাম ভাইসাব, বাজারো যাইতাম আছলাম একটু। আমি তোর বাড়িত রওয়ানা অইছি, তোরে লাগাল পাইতাম করি। আমার বাড়িত কিতা লইবা? অউ যে যাসনু অগু, অউ চিটার অগুর কথা মাতিয়া লাভ নাই, অগুরে মাইনষে খালি বিচার দেইন অগুর কথা। অগু কই বুলে তো তোর লগে মাতিয়া তার বাড়িত যাই, গিয়া একটা দেখি তারে মিলেনি। তারে বাড়িত গিয়া তুই পাইতায় বাবা, বাটপার অকল বাড়ি ঘরো থাকে নি। এ তো কাম করিয়া গেছে বাড়ি গিয়া, তারে পাইবায় তুমি। আর এক ভুল করছিলাম আমি, 4500 টেকা তারে দিছলাম। কি ওরা লইতাম, আটতে আটতে আমার জীবন শেষ। শেষ পর্যন্ত আমি টেকাগুন ছাড়ি দিছি। কইছি তুই হোজানো দিবে। কি হোজানো কইমু, কয়নু কয় আরো 2000 দিতাম তারে, বুলে হোজানো আমার এক লগে দিব। কত বড় বাটপার বুলে চিন্তা করো। দেখরায়, অউ যে দোকানদার অকল তুই মাল আনিয়া খাইয়া একবারে শেষ করি ফালাইছে সবটা। শেষ নি বা। তোমারও খাইলিছে। আরে, কইয়া লাভ নাই। আমারে কোন ফাঁক করে লাগাল পাইছিল, তার ফান্দো পড়ছিলাম। আর তারে বিশ্বাস করতা না কেমনে? দেখছো নি কি টাই টুই লাগাইয়া এই আটে। তারে কেউ কইবো নি, ও ধরনের বাটপার। কি রাত বিকামলো, এর মাঝে মাঝে মধ্যে আবার শুদ্ধ ভাষায় মাতে। কত বড় বাটপার প্লাস। আচ্ছা, চলো, এক কাম করো, তার বাড়িত যাই, গিয়া এক ব্যবস্থা করি। আমি বুঝলাম না রে বা, তারা পাইবা করি। তার মাত হুনা যায়। তুই যাসনুর লাখান লাগে, যাসনু অইও না। যাসনুর লাখান তো মাতে। হাইজ তোরে আমার আত্তি কেউ বাঁচাইতে পারবো নি। হাইজ দেখি আমি টেকাটা কেমনে লই না তোর গেছ থাকি। তারে বাইন্দা দেই না, দুনা। ইতা কুনু অসুবিধা নাই ভাইসাব, 10 লাখ, 15 লাখ, কত ইতা আগেউ নের গিয়া, আমারে আগে দেওয়া লাগতো নায়। এই 2 লাখ টেকার মতো মিল করি আমারে দিলাইবা, বুঝছইন নি? আর বাকি মিলাই প্রসেসিং করিলিমু নে যেলা পারি। ইতা কুনু সমস্যা নাই ভাইসাব, কুনু সমস্যা নাই, আমার গেছে আইয়ইন জানু। ওকে। এই! ওকে ভাইসাব। কারে প্রসেস মারারে তুই, হে? ইয়াল্লা, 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 ইন্না লিল্লাহ, ইন্না লিল্লাহ। এই বেটি, এই সাল বেটি, আমার 22,500 টেকা কই? এই বেটি, সারিয়া মারতে কিতা করে? এই, আইজ একটা সাপ্তা ধরি তোরে তো করা কইছে। উবা রে, আমি কই, কই, তোরে উবা। এখান কথা আমার তোরে কইছি, তোরে কইছি বানতাম। আচ্ছা। আমি সবরে কইয়া রাখছি, তোরে দিলে পাইমু না। আচ্ছা, এখান কথা আমার হুন। এ, কিতা হুনতাম তোর কথা? আমার কথা হুন, আমার ও কোটটা আর ও মোবাইলটা আমার হুনছি রে। ও, শুন না, মাইকে, ও কোট দেখাই দেখাই, তো মাইকে লিপসা দেখাই দেখ। এ, কিতা কথা? ওগুতা আমি খুলি রে, ওগুতা আমার হুনছি রে গো। কেনে, এগুত কিতা? এগুতা আমার খুলি, এগুতা আমার হুনছি রে গো। কিতা, এগুত কিতা, আমার টেকা আছে নি? না, না, টেকা নাই রে গো। তে টেকা নাই, তে ইটা উবা রে গো, উবা রে গো, উবা। আমার বউয়ে গাইল আইবো বে, ওগুতা খুলি নাই, উবা। বউরে ডরাস নি? টেকা আইনা খাইবা সময়, টেকা আইনা খাইবা সময় তোর মনো আছিল না নি? উবা, আমি খুলি নাই, কিতা করতে কো? কিতা করতাম? আমার টেকা দে। ও রুবি, হুন রে গো, আমি বড় একটা প্রসেসিংও খাড়া অইছি। অখন তোর টেকা কিন্তু আমি লইয়া আইলে 4-5 দিনর ভিতরে রে গো, আমারে ছাড়ি দিয়া যান তারে গো। এই, তুই আমারে 4-5 দিনর ভিতরে টেকা লইবে। তোরে অখন ছাড়িতাম, তোরে আর ছাড়াছাড়ি নাই। তুই কার টেকা খাইছস? হে, তোরে গাছর লগে বাইন্ধা আগে পিটমু। পিটতে এসে ছাড়াছাড়ি নাই অখন আর। এ কুট কুট। কার টেকা খাইছস, নানি? তুই রুবির টেকা খাইছস, চিন্তা করতে না। তোরে পিটতে এসেছ তুই। ছাড়ি দে রে গো, আর ইতা করতাম না রে, দিলাইমু রে গে রে। না। দিলাইমু রে গে রে। এরে দিলাইমু রে গো। তোরে আর ছাড়াছাড়ি নাই। দিলাইমু রে গো তোর টেকা রে। দয়া করি ছাড়ি দে রে গে। তোরে কি আর ছাড়তাম, এই? তুই কি দেখি নিবো বে, কুম্বাই দিয়ে পারে না রে। ইয়াল্লা, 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 তোরে ইয়াল্লা। ফেস উঠাই নাই দেখতাম। কি যে কুম্বাই দিলাম, কি হবে? এই, শরম করি টেকা আইনা খাইবা সময় তোর শরম করছে না। ইয়াল্লা রে গো, ইয়াল্লা, করতাম না। এই, এই, দিলাই, এই, কিতা করছ তুই, হ্যাঁ? হ্যাঁ? এগুলো বান্ধস কি? কিতা করতাম বা? তুমারে এদিন কইতাম না নি? আমার 22,500 টেকা আইনা খাইছি। ও। আমি চাইছি না, অতদিন ধরি পারাম না, তুকারাম তারে। হাই, সাসিয়ে লাগাল পাইছুন, সাসিয়ে। দেখছস নি রে, বাটপার। না ভাই রে বাবা, আমার কথা শুনে গিয়া দে রে বাবা, দিলাইমু রে বাবা। না ভাই। তোরা আমি দিলাইমু রে বাবা, দিলা রে বাবা। তোরা কাছে যাইতো। আচ্ছা, আচ্ছা, উবো। তুমিও চাচা, তুমিও বিচারি রে বাবা, গান রে বাবা, চাচা রে বাবা, দেও রে বাবা, ছুটে গিয়া, আমি বিপদো পড়ি গেছি রে বাবা। কিতা কস? তোরে ছুটাইয়া দিতাম, হ্যাঁ? তুই আস্তা গাঁওর মানুষ অকলটিরে একবারে চুলাইলিছস সিধা। দোকান দেখানে বাকি খাইয়া আর একবারে বিনাশ করি ফালাইছস। মানষরে সাতাইতে সাতাইতে আংরা করি ফালাই দিরে। আবার তুই কইরে তোরে ছুটাইয়া দিতাম। কুন মুখে কস, বুঝস না নি? এরে কিতা বুঝাইতায় বা তুমি? এরে ঠগাঠগির কিচ্ছু যদি থাকে, অখান তারে হে দেও তুমি, হে বুঝবো। এছাড়া হে কিচ্ছু বুঝতো না। তারে এক কাম করো, ইতা বংশং না করিয়া নানি, ডাইরেক্ট থানাত দিলাও। কিতা বা চাচা, তুমরা থানা দেখারায় নি? আগে আমার থানার বিচার অউক, পরে যেখানো নেও যে থানাত চলুন নেও নিবা, হ্যাঁ? তুই আমার টেকা দিতে না নি? দিমু না কইলাম। দিমু না কিতা? কুন দিন দিবে? কও, তার সামনে কও, কুন দিন দিবে? ছাড়ি দেও দিলাইমু। কিতা ছাড়ি দিতা? 4-5 দিন বাদে দিলাইমু। বুঝছস নি? তোরে আস্তা রাখমু নি, বুঝছস নি? ও আটে নাই ভাই। ও আসে নাই চাচা। তোমার নাই এখন কাম করো রে বা আমার। কিতা কাম করতো? কইলা, আমার যে জাগা আছে, জাগা আছে, অখান তো তুমি তাইন তোমার তো হাতে বেচিয়া আমার সব ঋণ মারি দিবা তুমি তাইন। তেবু আমারে তারা তুমি দিও না রে বা, আমি তো ডরাই রে বা চাচা। ও, শুনো মাই গো, টেকা আইনা খাইবার সময় তোমার মনো আছিল না নি? অখন ডরাও নি? সোনার চান, অখন ডরাও তুমি? তুই যে চিটার, অউ চিটারর কথা আমরা যে লইতাম, তোর কথা কিতা জাগাত থাকবো নি? ঠিক থাকবো নি? হ্যাঁ? থাকবো, থাকবো। তুমি তাইলে আমারে ছাড়িয়া দিয়া দেও, থাকাই না, থাকাই না, ছাড়িয়া দেও আমারে। ও বা চাচা, তার কথা হুনিও না, হে টেকা দিতো তো না। বুঝছো নি? উচিল্লা আর হারবা করিস না, তুই জাগাত আমার টেকা দিয়া যা। দিলাইমু, তোরে আমি ডরাইছি, দিলাইমু। তোর টেকা আমি রাখতাম না, দিলাইমু। দিলাইবে কিলা কস? কিলা দিলাইবে? ওই তো তুমি এ দিলে না, ওখান থেকে তুই টেকা কিন্তু দিলে না? হ্যাঁ? তাই বেটি টেকা কিন্তু দিলে না, তুই কইলে ওখানে আর ওখানে। ডরাইছস তুই টেকা দিলে না কেনে? তোরে তুকাইয়া কার লাগি আম্মা করলাম, হ্যাঁ? ও টেনাইরও টেকা মারিয়া খাইছস। এ বেটা খুঁজতে খুঁজতে ইখান সবর করি দিচ্ছে সিধা। আর আগুরু টেকা মারিয়া খাইছস। বাজারে মারিয়া খাইয়া এখন তুই আবার কইতে দিলাইবে। তোর কথা জাগাত থাকবো নি? ভালা করি ক। ও বাসা, ও বাসা, এই, ও বাসা। দিলাইমু রে বা। চুরর চুর। দিলাইমু রে বা। হ্যাঁ? কোন দিন দিবে তুই? হ্যাঁ, কোন দিন দিবে? জাগা বেচিয়া দিলাইমু। ও আর শুনাই ভাই, হে যেমন কর দেওয়া, হে জেগা জুগা বেচিয়া বুঝছো নি মানষর ঋণ বিন দিলাইবো। তার এক কাম করো রে বা, তারে একটা বার সুযোগ দিলাও না কিতা। ও বাটে নাই, তুমি যে কইরা তারে সুযোগ দিতাম, সুযোগ দেওয়া যায়, তবে তার লাগি আমার একটু ডর, কারণ কথাবার্তা যদি জাগাত রাখে না, তাইলে কিতা করমু কও চাই? ও চাচা, তুমি আর কুন্তা করা লাগতো নায় রে বাচ্চা, খালি অখানতা করার সাথ দিবায় আমারে, আমার জাগাখানতা বেচার সাথ দিবায়, আর জাগাখানতা বেচিয়া আমি আমার হকলর ঋণ মারিলিমু। রুবিরেও কইয়ার রে গো, তুইও আমারে বা ছাড়ি দে রে গো রুবি, আমি তোর টেকা কিন্তু দিলাইমু রে গো রুবি। এই, তোরে বিশ্বাস করতাম নি, তোর কথা বিশ্বাস করি আমি মরতাম নি? খালি চাচা তারার মুখে দি চাইয়া আমি এবারকু ছাড় দেরা, আর নাই তোরে ছাড় দিলাম না নি। ও বা চাচা, তুমরা তার জাগাখান বেচি আগে আমার টেকাটা দিবায়। রুবিয়ে যেখান কইছে, ইখান হুনছস তো? হুনছি চাচা। হ্যাঁ? কথাবার্তা জাগাত থাকবো নি? একবারে ঠিক চাচা। ও বাটে নাই, হুনছো নি? হ্যাঁ? হে কিতা কর? মরি গেছি, মরি গেছি, কথা কইতে না। মরি যিবে, মরি যিবে কইয়া অত কুনুদিন আর মরলেও না। না, আর মানষর টেকাও দিলে না। তো জাগা তো আমরা তো নিজে বেচমু, বেচিয়া তার ঋণ দিমু। আচ্ছা। তারে কুনু সুযোগই দেওয়া যাইতো না। সুযোগ দেওয়া যাইতো না, বালা করি বুঝিস কিন্তু। জি, দাদা। আর আপনারারেও কইয়ার, অউ আমরার সমাজর মাঝে কিছু মানুষ আছইন, টাই টুই পরিয়া খুব সুন্দর দেখাইবা, দেখিয়া মানষর ভিতরে ঢুকবা, ঢুকিয়া মানষরে আবার বিভ্রান্ত করিয়া হরিয়া যাইবাগি। আপনারা অউ জিনিসও বুঝানির লাগি আপনারারে কইলাম, আর আপনারাও সতর্ক থাকইন যান, আমরাও সতর্ক থাকলাম। আল্লাহ হাফিজ।